นี่จ้ะ ครับ งาม นี่นะ นี่จ้ะ โอ้ จังไงเลยเนาะ มันขา ชมพู จ้ะ สวัสดีครับ สวัสดีจ้า ครับ วันนี้เข้าป่ามาแล้วเนาะ ทางนี้ จ้า มาจอบเบิ่งเห็ดเนาะ ครับผม หลังจากเมื่อวานเขาบ่ได้มา ครับ มันได้มาครับเนาะ ก่อนเขาบ่ได้มาเนาะ เว้นวันของเนาะ จ้า เผื่อมันออกครับ ก็ยังคิดฮอดเนาะ ครับ ก็เลยมาคือเก่า มาก็ออกอยู่แต่นี่เนี่ย โอ้ ดอก นี่จ้ะ ครับ ดอกแตกๆ หวาน ทั้งลมทั้งแดดเนาะ ครับ หมานหมานหมาน มีอีกดอกหนึ่งมาใส่ ดอกใหญ่เนาะ จ้า นี่ดอกใหญ่ขนาดเนอะ ดอกงามอยู่ครับ ขาอ่อนเราบ่ได้เข้าป่าหลายมื้อ อ้าว เจอแล้วครับ อีกดอกหนึ่ง นี่จ้ะ โอ้ย ยังงามเลยเนาะ ครับ อ้าว ครับ โอ้ โฮมนี่ออกตั้งหลายดอกเนาะ ครับ ลากออกแต่ยามใดจ้ะนี่ฮะ มื้อนั้นบ่าวไส้ลงมาคนเดียวเด้อ บ่เห็นว่ะ พูนจ้ะนี่นะ นี่ โอ้ เฒ่าจ่อยเนาะ เฒ่าแล้วนะ ดอกพูนกะเฒ่า กะเฒ่าครับ หาเห็ดจั่งใดกันนี่จ้ะเนี่ย โอ้ แต่เสียดาย นี่ว่ะ นี่ นี่ดอกนี้ นี่ดอก นี้ ใบตองมันหนาบ่จ้ะ สาวแนทบ่ใส่บ่ได้กวาดเนาะ ครับ โอ้ อีกจุ่มหนึ่ง มื้อนี้สาวแนทบ่ใส่มาว่า มื้ออื่นสิกลับอีสานกันเนาะจ้ะเนาะ ครับ มาจอบเขาเนาะ มาหาเห็ดไปฝากพี่ฝากน้องทางอีสานก่อน อ้าว เจอเห็ดตะไคร้ เห็ดตะไคร้ค่ะ ก่อนเขาไปป่าเนาะ ทางเดินเนาะ จ้ะ อ๋อ นี่ คุณน่ะได้สองดอกอยู่เด้อ ดีดอกหนึ่งอยู่พี่ โอ้ย ดอกนี้งามครับ รักษาไว้วันนั้นเนาะ ใหญ่แล้วครับ นี่ดอกบักเก็บจี้หน่อยๆ เพิ่นไปเนาะ ออกหลัง ครับ ดอก ดอกออกหลังบาน ดอกออก ดอกนี่บ่บาน จุ่มๆ งามๆ หนึ่งดอก ดอกเดียวเนาะ จ้า เดินทางมาถึงป่าเห็ดกอแล้วเนาะ มาเลย มาเลย หนึ่งดอก เด้ ดอกหนึ่ง อันนี้ก่อน นี่ก่อน อู้ ยังงามเลยเนาะจ้ะเนาะ นี่ ครับ อีกจุ่มหนึ่ง นี่ นี่ อันนี้ที่หน่อยอยู่ แต่ก็เอาเนาะจ้ะเนาะ เพราะว่าสาวแนทจะบ่ได้มาแล้วจ้ะ สิไปต่างจังหวัดเนาะ กลับอีสานด่วนจ้ะ ออกจั่งใดนี่ จ้ะ อีกหนึ่งดอกจ้ะนี่ อีกจุ่มหนึ่งจ้ะนี่ นี่หนึ่งดอกครับ หาเห็ดบดปลานี่ของใครหันเนาะ สาวแนท จ้า ดอกมันงามเลยเนาะจ้ะเนาะ ครับ โอ้ย ตก หนึ่งดอกครับ พอดอกหนึ่งแล้วจ้ะ ขายาวค่ะ อ่ะ ไป กำลังแต่ออก นี่ มาเบิ่งหยัง นี่จ้ะ ครับ งาม นี่นะ เจอแล้ว ดอกแตกงามๆ อยู่เลย นี่จ้ะ โอ้ จังไงเลยเนาะ ขา ชมพูไปหมด ถ้าจอบเรื่อยก็ได้เรื่อยจ้ะเนาะ ครับ สิออกอยู่ดอกไม้จ้ะนี่ สาวแนทว่า นี่อีกจี้หน่อยจ้ะนี่ เดี๋ยวเสาะหาเล่นไปครับเนาะ ครับ นี่ก่อน นี่ก่อน โอ้ ดอกบานเนาะ กี่ดอก เห็นดอกเดียว ดอกเดียวเนาะ โอ้ โอ้ บานงามเนาะจ้ะเนาะนี่ ครับ มาสาวแนทอีกหนึ่งดอกครับ สวยๆ เลย จ้ะ เห็ดขาวดิน ออกดอกงามเนาะ ครับ คือออกหน่อยแท้เนาะ มีสองดอกเองจ้ะนี่ หาหมู่มันก็เนาะ หาเห็ดลมก็บ่มีเนาะจ้ะเนาะ ลม บ่ฮู้จักขอน ครับ เฮาบ่ฮู้หม่องเพิ่นเนาะ นี่ลองมาเลาะขอนเนาะ จ้ะ โอ้ ดอกงามๆ อยู่ครับ ยังมีดอกงามดอกจุ่ม ครับ ข้างล่างก็หลายจุ่มเลยเนาะจ้ะเนาะ ครับผม เห็ดตะไคร้ก็ได้สองดอกครับ เห็ดขาวก็ได้สองดอก เริ่มหมดแล้วเนาะจ้ะเนาะ ครับผม นี่ยังบานงามอยู่นี่ ครับผม ถ้ามาเก็บก็สิได้มื้อละส่ำนี่ล่ะจ้ะ บ่พอเต็มตาเนาะ เพราะขึ้นโคกข้างบนก็มันแห้งแล้วเนาะจ้ะ ครับ เป็นเห็ดน้ำเหมยตามข้างล่างมันเปียกๆ เนาะ ตอนเช้านี่หนาวครับเนาะ ทางเชียงใหม่ครับ แม่ออนครับเนาะ เดี๋ยวสิไปเมือแย่งเก็บเห็ดขอนในสองบ่าว เห็ดบด ครับผม ไปเมือเก็บเห็ดบดเห็ดลมในสองบ่าวเนาะจ้ะเนาะ ครับ จ้า ครับ สำหรับคลิปวันนี้ก็ฝากพี่ฝากน้องครับ ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวเหนือพาลุยครับ จ้า ทางเพจทางยูทูบเนอะนะครับ วันนี้ลาพี่ลาน้องปิ๊กบ้านก่อนเนอะนะครับ สวัสดีครับ สวัสดีจ้า ให้ชมคลิปใหม่ๆ วันต่อไปเนอะนะครับ จะเป็นคลิปอะหยังเนาะ ลุ้นกันต่อไปครับ ไปปัวบ่งหอยอยู่อีสานเนาะ ครับ ก็ให้เจ๊ตอมพาไปปัวบ่งหอย